ރައީސް ޔާމީންގެ ސަރުކާރަށް އެއް އަހަރު ފުރުމާ ގުޅިގެން ހިންގުމަށް ނިންމާފައިވާ ހަރަކާތްތަކުގެ މައުލޫމާތު މީޑިއާ ހިއްސާކުރުމަށް ރޭ ނަސަންދުރަ ޕެލަސް ހޮޓަލުގަ ބޭއްވި ނޫސްވެރިންގެ ބައްދަލުވުމުގަ ފިޝަރީޒް މިނިސްޓަރ ޑޮކްޓަރ މުޙައްމަދު ޝައިނީ ވިދާޅުވީ، ރާއްޖެއަށް ލިބެން އޮތް ކުރިއެރުމަށް އިދިކޮޅު ފަރާތްތަކުން ހުރަސްއެޅުމަށް މަސައްކަތްކުރަމުންދާކަމަށް. އޭގެ ސަބަބުން ގެއްލުންވާނީ މުޅި ގައުމަށްކަމަށާ، ރާއްޖޭގެ ކުރިއެރުމަށް ސަރުކާރުން ކުރަމުންދާ މަސައްކަތްތަކުގަ އިދިކޮޅު ފަރާތްތަކުން އަތްނޭޅުމަށް ޑޮކްޓަރ ޝައިނީ ވަނީ ގޮވާލައްވާފަ. ރާއްޖެއަށް ލިބެން އޮތް ކުރިއެރުމަށް ހުރަސް އަޅާ ގޮތަށް މިކަހަލަ ކަންތައް ކުރުމަކީ އެއީ ހަގީގަތުގަ ވަރަށް ޒިންމާދާރުކަން ކުޑަކޮށް ކުރެވޭ ކަމެއް. އަދި ހާއްސަކޮށް ރާއްޖޭގެ ރައީސުލްޖުމްހޫރިއްޔާކަން ކޮށްފަ ހުންނެވި ބޭފުޅަކު ވަޑައިގެން ރާއްޖޭގެ ރައްޔިތުންނާ އިދިކޮޅަށް ނުވަތަ ރާއްޖޭގެ ރައްޔިތުންނަށް ދަތިވާނެ ގޮތަކަށް އެބޭފުޅުންނަށް މި ލިބިދާނެ ގެއްލުމެއްތަކެއް ލިބޭނެ ގޮތަކަށް މި ވާހަކަ ދެއްކުމަކީ އެއީ ވަރަށް ޒިންމާދާރުކަން ކުޑަ ކަމެއް. ޑޮކްޓަރ ޝައިނީ ވިދާޅުވީ، ކެބިނެޓުގެ އެއްވެސް މިނިސްޓަރެއްގެ ކޮރަޕްޝަންގެ މައްސަލައެއް އޮތްނަމަ، އެ މިނިސްޓަރަކާ ދޭތެރޭ ފިޔަވަޅު އަޅަން މި ސަރުކާރުން ކުޑަކޮށްވެސް ޖެހިލުން ނުވާނެ ކަމަށް. މި ސަރުކާރަކީ ކޮރަޕްޝަން ހުއްޓުވުމަށް ގެނައި ސަރުކާރެއްކަމަށާ، ކޮރަޕްޝަންގެ މައްސަލައެއް އޮތްނަމަ، އެކަމާ ދޭތެރޭ ސަރުކާރުން ފިޔަވަޅު އަޅާނެ ކަމަށް ޝައިނީ ވިދާޅުވި. ސިޔާސީ މީހުންނާ ދިމާލަށް އަބަދުވެސް މި ގާގަނޑު އެއްލާނެ. އެކަމަ އެއްލާ ކޮންމެ ގާގަނޑެއްގީ އޭގެ މާނަޔަކީ އަޅުގަނޑުމެން އޭތި ދިފާއުކުރާކަށް ކޮންމެހެން ނުކުންނާކަށް ނުޖެހޭ، އޭގެ އެއްވެސް ހަގީގަތެއް ނެތް. އެހެންވީމަ އަޅުގަނޑާ ހަމަޔަށް ގެނެސްދޭށޭ އެއްވެސް މީހަކު އަޅުގަނޑުމެންގެ މި ކެބިނެޓްގެ ތެރޭ ވަޒީރުންގެ ތެރޭގަ އެއްވެސް ބޭފުޅެއްގެ އެކަހަލަ ކަމެއް އޮތްކަމަށް ވަންޏާމު ސަރުކާރުން އެކަމާ ދޭތެރޭގަ ފިޔަވަޅު އަޅާނެ. އެހެންވީމަ އެ އެހެން ދެކެވޭ ވާހަކަޔަކަށް އަދި އަޅުގަނޑުމެން ބަރޯސާވެގެން ތުހުމަތެއް ކުރެވިއްޖާމަ އެ ތުހުމަތުން ބަރީއަވުމަށްޓަކާ އެމީހަކަށް އެ ފުރުސަތު ދޭން ޖެހޭ. އެހެން އެ ފުރުސަތު ދީފަ، އެ ފުރުސަތު ދިނުމަށް ފަހު ހަމަ ހަގީގަތުގަވެސް އޭނާގެ މައްސަލަ އޮތްކަމަށް ވަންޏާމު މި ސަރުކާރުން ކުޑަކޮށް ވެސް ޖެހިލުމެއް ނުވާނެ އެމީހަކާ ދޭތެރޭ ފިޔަވަޅެއް އަޅާނެ. މި ބައްދަލުވުމުގަ ވާހަކަފުޅު ދައްކަމުން އިކޮނޮމިކް މިނިސްޓަރ މުޙައްމަދު ސައީދު ވިދާޅުވީ، މި ސަރުކާރުން ރައްޔިތުންނަށް ވެފައިވާ ވައުދުތަކުގެ 90% ވައުދުގެ މަސައްކަތް ކުރެވެމުންދާއިރު، އެއްވެސް ވައުދެއްގެ މަސައްކަތް ނުފެށި ނެތްކަމަށް. ސައީދު ވިދާޅުވީ، ހަދަމުންދާ ރިސޯޓްތަކުގެ ތެރެއިން ނުނިމިހުރި ރިސޯޓްތައް ނިންމުމަށް ސަރުކާރުން ވަކިވަރެއްގެ ކްރެޑިޓް ފެސިލިޓީއެއް ދޭން ނިންމާފައިވާ ކަމަށާ، މީގެ ސަބަބުން ތިން އަހަރު ތެރޭ ރިސޯޓްތައް ނިމިގެންދާނެ ކަމަށް. އަދި އޭގެ ސަބަބުން އިންވެސްޓަރުންގެ އިތުބާރު ސަރުކާރަށް ލިބިގެންދާނެ ކަމަށް ވެސް ސައީދު ވިދާޅުވި. ސަރުކާރުން ސޮވަރިން ގެރެންޓީ ދެއްވާ ގޮތަށް، ވަކި މި ޕަސެންޓަކަށްވުރެ ދަށުން ފަންޑް ބޮރޯކޮށްގެން ނުވަތަ ކްރެޑިޓް ހޯއްދަވާ ފަރާތްތަކަށް، ޑިވެލޮޕްމަންޓް ކްރެޑިޓް ހޯއްދަވާ ފަރާތްތަކަށް މި ސަރުކާރުން ބެކްކޮށްދެއްވާނެ ވާހަކަ. މީ ހަގީގަތުގަ ވަރަށް އުއްމީދީ ވާހަކަ. މިވީހާތަނަށް އެއްވެސް ސަރުކާރަކުން ގެނެސްދީފަ އިޤްތިޞާދީ ހައްލެއް ނޫން. އިނގޭތޯ؟ ހަގީގަތުގަ މީގެ ބޭނުމަކީ ތިން އަހަރެއް ތެރޭގަ ރިސޯޓްތައް ނިންމުން. 2017 ނިމުމުގެ ކުރިން ރާއްޖޭގެ މިވަގުތު ނުނިމިހުރި ރިސޯޓްތައް ނިންމުމަށްޓަކާ ދެވުނު ވަރަށް ބޮޑު އިންސެންޓިވްއެއް. ރައީސް ޔާމީން ދާދިފަހުން ކުޅުދުއްފުއްޓަށް ކުރެއްވި ދަތުރުފުޅުގަ އިއުލާނުކުރެއްވި ހދ. އަތޮޅުގަ ފަސް ރިސޯޓެއް ހެދުމުގެ މަސައްކަތްވެސް ސަރުކާރުން ދޭ ސޮވަރިން ގެރެންޓީގެ ދަށުން ތިން އަހަރު ތެރޭގަ ނިންމުމަކީ އަމާޒެއްކަމަށް އިކޮނޮމިކް މިނިސްޓަރު ވިދާޅުވި. މީގެއިތުރުން މި ބައްދަލުވުމުގަ ވާހަކަފުޅުދައްކަވަމުން ބާރަށު ދާއިރާގެ މެމްބަރު އިބްރާހިމް ސުޖާ ވިދާޅުވީ، މި ސަރުކާރުގެ ވޭތުވެދިޔަ އެއް އަހަރު ދުވަހުގެ ތެރޭގަ އެތައް ކާމިޔާބީތަކާ ކުރިއެރުންތަކެއް ހޯދިފައިވާ ކަމަށް. މީގެ ކުރިން އަޅުމެންގެ ހުރިހާ ކުންފުނިތަކެއް ބޭނުންކޮށްގެން މީގެ ކުރީގެ ސަރުކާރުން ކުރަމުން ގެންދިޔަ އަސްލު ބޮޑެތި ވައްކަންތައް އަޅުމެން ވާނީ މި ސަރުކާރުން ހުއްޓާ. މީ ވަރަށް ބޮޑު ކުރިއެރުމެއް. އިނގޭތޯ؟ ތިބޭފުޅުންނަށް އެނގިވަޑައިގަންނަވާނެ، މީގެ ކުރިން އަޅުމެން ވަޒީރުން ފާހަގަކުރެއްވި ފަދައިން ކަޅުބާޒާރެއް އުފެދިގެން ދިޔަ، ބޭންކުތައް ކުރިމަތީ ކިޔޫތައް ހަދަން ދިޔަ، މިހާރަކު ކިޔޫއެއް ނުފެންނާނެ. އެއީ ކުރިއެރުމެއް. އިނގޭތޯ؟ އަޅުމެން މުސްކުޅިންނަށް އަޅުމެންނާ ޗެލެންޖްކޮށްފަ ވިދާޅުވި 5000 ރުފިޔާ ނުދެވޭނެ ވިދާޅުވި ވިދާޅުވުން އަޅުމެން އޮންނާނީ ހަގީގަތަކަށް ހަދާ މުސްކުޅިންނަށް ލިބޭނެ. އެއީ ކުރިއެރުމެއް. އިނގޭތޯ؟ ބޮއިކޮޓް ކުރަން ގޮވި ޓުއަރިޒަމް އަޅުމެން ބޫސްޓްކޮށްފަ އަޅުމެން އޮންނާނީ ވޭތުވެ ދިޔަ އަހަރު 1 މިލިއަން ޓުއަރިސްޓުން އިރާދަކުރެއްވިޔާ ދިވެހިރާއްޖެއަށް ގެނެސް. އިނގޭތޯ؟ އެއީ ކުރިއެރުމެއް. މަސްވެރިންނަށް އަޅުމެން ދޭން ބުނި ވައުދު އުސޫލެއްގެ ތެރެއިން ހަމައެއްގެ ތެރެއިން އަޅުމެން އޮންނާނީ އެ ދެވޭ ނިޒާމެއް ގާއިމުކޮށްފަ. އެއީ އަޅުމެން ހޯދި ކުރިއެރުމެއް. އާސަންދަ 100,000 ރުފިޔާ އޮތުން އަޅުމެން ބަދަލުކޮށްފަ. އޭތި އޮންނާނީ ހުސްނުވާ ނިޒާމެއްގެ ދަށުން ދިވެހި ހުރިހާ ލޮބުވެތި ރައްޔިތުންނަށް އާސަންދަ ލިބޭނެ މަގު އަޅުމެން އޮންނާނީ ފަހިކޮށްދީފަ. އެއީ ކުރިއެރުމެއް.